बारिश पसंद है मुझको, बारिश में तुमको बारिश पसंद है मुझको, बारिश में तुम। बादल बनकर आना, हम हैं दीवाने तेरे, तू भी पागल बनकर आना। ओ तुम्हें भीगना अच्छा लगता है, मुझे भीगती हुई तुम। तो फिर बारिश के हर मौसम में मेरे साथ ही रहना तुम। के देख এটা একটা সব্যসাচী স্টাইলের টপ, যার ফ্রন্টটা বিগিনি এবং পিছনটা আছে এইভাবে ডিজাইন করা বর্ডার সঙ্গে, এবং কাটটা আছে ফিস কাট সঙ্গে একটা এইভাবে অন্য দিকটা ডিজাইন করা আছে। যদি আপনাদের পছন্দ হয় তাহলে প্রাইস কমেন্ট করবেন। থ্যাংক ইউ।